హాయ్ వ్యూవర్స్, వెల్కమ్ టు తెలుగు జాబ్ పోర్టల్. మెట్రో రైల్ సంస్థలో ఖాళీగా ఉన్న పోస్టు భర్తీ చేయడం కోసం రీసెంట్గా నోటిఫికేషన్ ఇచ్చడం జరిగింది. అప్లికేషన్ ఫార్మాట్ ఆన్లైన్. మీకు డిస్క్రిప్షన్లో నోటిఫికేషన్ లింక్ ఇచ్చాను, చెక్ చేసుకుని ఆసక్తి ఉన్నవారు అప్లై చేయండి. ఎలిజిబిలిటీ కండిషన్స్, సెలక్షన్ ప్రాసెస్ ఏ విధంగా ఉంటుంది, ఎగ్జామినేషన్ ప్యాటర్న్, సిలబస్ పూర్తి సమాచారం వన్ బై వన్ చూద్దాం. ముందుగా ఇంపార్టెంట్ డేట్స్. సెప్టెంబర్ 16 వరకు ఆన్లైన్ ద్వారా అప్లై చేసుకోవచ్చు. ఇంతకుముందు ఈ తేదీ వచ్చి 31 ఆగస్ట్ అని చెప్పి నోటిఫికేషన్ ఇచ్చారు. కాకపోతే డేట్ అనేది ఇంక్రీజ్ చేశారు. ఒకసారి చెక్ చేసుకుని అప్లై చేయండి. ఇక్కడ నోటిఫికేషన్ 31 ఇచ్చారు. చాలామంది డేట్ చూసి టైం అయిపోయింది అనుకుని అప్లై చేయడానికి ఆలోచిస్తూ ఉంటారు. అంటే టైం దగ్గరగా రాగానే అప్లై చేయవద్దని ఒక డౌట్తో ఉంటారనమాట. డేట్ ఇంక్రీజ్ చేశారు. డేట్ కన్ఫర్మ్ చేసుకుని అప్పుడు అప్లై చేయండి. నెక్స్ట్ వేకెన్సీస్. ఇక్కడే పోస్ట్ సంబంధించిన కోడ్, పోస్ట్ యొక్క నేమ్, ఎన్ని వేకెన్సీస్ ఉన్నాయి, శాలరీ, ఎడ్యుకేషన్ క్వాలిఫికేషన్ ఉంటుంది. మీ యొక్క ఎడ్యుకేషన్ క్వాలిఫికేషన్ దగ్గర పూర్తి సమాచారం ఒకసారి చెక్ చేసుకోండి. మన డీటెయిల్స్ వన్ బై వన్ చూద్దాం. ముందుగా సూపర్వైజర్ సంబంధించిన వేకెన్సీస్. ఇందులో 26 ఉన్నాయి. సెలెక్ట్ అయిన వరకు 33,000 నుంచి 1 lakh ఈ పే స్కేల్ అనేది అప్లై అవుతుంది. బ్యాచెస్ డిగ్రీ పూర్తి చేసి ఉండాలి, లేదా ఎన్ని డిప్లొమా పూర్తి చేసి ఉండాలి, లేదంటే ఫిజిక్స్ కానీ, కెమిస్ట్రీ లేదా మ్యాథ్స్లో బీఎస్సీ హానర్స్ లేదా బీఎస్సీ పూర్తి చేసి ఉన్నా కూడా అప్లై చేయవచ్చు. నెక్స్ట్ సూపర్వైజర్, సిగ్నలింగ్ అండ్ టెలికామ్, రోలింగ్ స్టాక్ సంబంధించిన డిసిప్లిన్. ఇందులో 7 వేకెన్సీస్ ఉన్నాయి. వీళ్ళకి 33,000 నుంచి 1 lakh ఈ పే స్కేల్ అప్లై అవుతుంది. 3 years ఇంజనీరింగ్ డిప్లొమా పూర్తి చేసి ఉండాలి. అది ఎలక్ట్రికల్, ఎలక్ట్రానిక్స్, మెకానికల్ సంబంధించిన డిసిప్లిన్స్. నెక్స్ట్ మెయింటైనర్. ఇందులో 10 వేకెన్సీస్ ఉన్నాయి. వీళ్ళకి 20,000 నుంచి 60,000 ఈ పే స్కేల్ అనేది అప్లై అవుతుంది. 10th క్లాస్తో పాటుగా రిలవెంట్ ట్రేడ్లో ఐటీఐ పూర్తి చేసి ఉండాలి. ఇక్కడ ఎలక్ట్రీషియన్, ఎలక్ట్రానిక్స్, మెకానిక్స్, ఫిట్టర్, రిఫ్రిజరేషన్ అండ్ ఏసీ మెకానిక్, ఇవి డిసిప్లిన్స్. నెక్స్ట్ సూపర్వైజర్, ట్రాక్షన్ అండ్ ఈఎన్ఎం. ఇందులో 8 వేకెన్సీస్ ఉన్నాయి. సెలెక్ట్ అయిన వరకు 33,000 నుంచి 1 lakh ఈ పే స్కేల్ అనేది అప్లై అవుతుంది. ఇక్కడ 3 years డిప్లొమా అడిగారు. ఎలక్ట్రికల్, ఎలక్ట్రానిక్స్ కానీ, మెకానికల్, ఇవి డిసిప్లిన్స్. నెక్స్ట్ మెయింటైనర్, ట్రాక్షన్ అండ్ ఈఎం. ఇందులో 9 వేకెన్సీస్ ఉన్నాయి. 20,000 నుంచి 60,000 ఈ పే స్కేల్ అనేది అప్లై అవుతుంది. 10th క్లాస్తో పాటుగా 2 years ఐటీ అనేది పూర్తి చేసి ఉండాలి. అది ఎలక్ట్రీషియన్ ట్రేడ్ అవ్వచ్చు, ఎలక్ట్రానిక్స్ ట్రేడ్ కానీ, మెకానిక్స్, ఫిట్టర్, రిఫ్రిజరేషన్ అండ్ ఏసీ మెకానిక్, ఇవి డిసిప్లిన్స్. నెక్స్ట్ సూపర్వైజర్, ట్రాక్. ఇందులో 2 వేకెన్సీస్ ఉన్నాయి. 33,000 నుంచి 1 lakh ఈ పే స్కేల్ అప్లై అవుతుంది. 3 years డిప్లొమా అడిగారు యొక్క పోస్ట్కి అయితే. అది సివిల్ డిసిప్లిన్. నెక్స్ట్ మెయింటైనర్, ట్రాక్. టోటల్ 15 వేకెన్సీస్ ఉన్నాయి. 20,000 నుంచి 60,000 ఈ పే స్కేల్ అప్లై అవుతుంది. 10th పాటుగా 2 years ఐటీఐ పూర్తి చేసి ఉండాలి. ఐటీఐ సంబంధించిన ట్రేడ్, అది ఫిట్టర్. నెక్స్ట్ సూపర్వైజర్, వర్క్స్. 2 వేకెన్సీస్ ఉన్నాయి. వీళ్ళకి 33,000 నుంచి పే స్కేల్ స్టార్ట్ అవుతుంది అప్ టు 1 lakh వరకు. వీళ్ళకి 3 years డిప్లొమా అడిగారు, అది సివిల్లో. నెక్స్ట్ మెయింటైనర్, వర్క్స్. వీళ్ళకి 20,000 నుంచి స్టార్ట్ అవుతుంది అప్ టు 60,000 వరకు. ఫిట్టర్ ట్రేడ్ పూర్తి చేసి ఉండాలి, ఐటీఐ అండ్ 10th విత్ ఐటీఐ. నెక్స్ట్ స్టోర్, అసిస్టెంట్ స్టోర్ సంబంధించిన డిసిప్లిన్ అనేది 2 వేకెన్సీస్ ఉన్నాయి. 25,000 నుంచి 80,000 ఈ పే స్కేల్ అప్లై అవుతుంది. బ్యాచెస్ డిగ్రీ నేను ఇంజనీరింగ్ డిసిప్లిన్లో పూర్తి చేసి ఉండాలి. అంటే ఇంజనీరింగ్ సంబంధించిన కేటగిరీలో ఏ డిసిప్లిన్ అయినా పర్వాలేదు. తర్వాత హెచ్ఆర్, అసిస్టెంట్ హ్యూమన్ రిసోర్స్. 2 వేకెన్సీస్ ఉన్నాయి. 25,000 నుంచి 80,000 ఈ పే స్కేల్ అప్లై అవుతుంది. ఎనీ డిగ్రీ పూర్తి చేసిన వారు అప్లై చేసుకోవచ్చు. తర్వాత అకౌంట్, అసిస్టెంట్ ఫినాన్స్ సంబంధించిన డిసిప్లిన్. 2 వేకెన్సీస్ ఉన్నాయి. వీళ్ళకి 25,000 నుంచి 80,000 పే స్కేల్ అప్లై అవుతుంది. అభ్యర్థి బీకామ్ కానీ, లేదా ఎంకామ్ అవ్వచ్చు, లేదా సిఏ ఇంటర్మీడియట్, లేదా ఐసీడబ్ల్యూ ఇంటర్ పూర్తి చేసి ఉండాలి. టోటల్ 88 వేకెన్సీస్ ఉన్నాయి. నెక్స్ట్ ఏజ్ లిమిట్. మినిమం 18, మ్యాక్సిమం 28 years. 1st July 2023 ఇది ఏజ్ సంబంధించిన కట్ ఆఫ్ తేదీ. ఇవే కాకుండా ఎస్ఎస్టీకి 5 years, ఓబీసీకి 5 years. నెక్స్ట్ ఎక్సర్విస్ మ్యాన్, పీడబ్ల్యూబీడీ ఫర్ ఉమెన్, ఇలా డిఫరెంట్ కేటగిరీ వరకు ఏజ్ రిలాక్షన్ అనేది అప్లై అవుతుంది. సో మీరు ఒకసారి ఏజ్ సంబంధించిన ఇన్ఫర్మేషన్ పేజ్ నెంబర్ 5లో చెక్ చేసుకోండి. ఏజ్ రిలాక్షన్ అన్ని కూడా ఇక్కడ ఇవ్వడం జరిగింది. మళ్ళీ పీడబ్ల్యూబీడీలో ఎస్సీ, ఎస్టీ, ఓబీసీ, నాన్ క్రిమీ లేయర్, ఇలా డిఫరెంట్ కేటగిరీ వరకు ఏజ్ రిలాక్షన్ అప్లై అవుతుంది. ఎక్సర్విస్మెన్ విడిగా ఉంటుంది. ఒకసారి అన్నీ కూడా చెక్ చేసుకోండి. సెలక్షన్ ప్రాసెస్ ఏ విధంగా ఉంటుంది. ఇక్కడ సూపర్వైజర్, మెయింటైనర్, తర్వాత స్టోర్, హెచ్ఆర్, అకౌంట్స్, ప్రతి ఒక్కరికి కూడా అంటే ఏ పోస్ట్కి అప్లై చేసినా ఈ కేటగిరీలో మీరు ముందుగా కంప్యూటర్ బేస్డ్ టెస్ట్ అనేది రాయాల్సి ఉంటుంది, సిబిటి. ఆ తర్వాత కంప్యూటర్ బేస్డ్ యాప్ట్యూడ్ టెస్ట్ అనేది ఉంటుంది, డాక్యుమెంట్ వెరిఫికేషన్, ఫైనల్గా బేసిక్ మెడికల్ టెస్ట్ పాస్ అయితే ఈ యొక్క సెలక్షన్ ప్రాసెస్ అనేది పూర్తవుతుంది. ఇది ఈ విధంగా సెలక్షన్ అనేది ఉంటుంది. బట్ ఇక్కడ అందరికీ సిబిటి టెస్ట్ అనేది కామన్. కాకపోతే ఈ సిబిఐటి అంటే కంప్యూటర్ బేస్డ్ యాప్ట్యూడ్ టెస్ట్ అనేది ఓన్లీ పోస్ట్ కోడ్ నెంబర్ MPMRCL
202301 ఈ పోస్ట్ కోడ్కి అప్లై చేసిన వారికి మాత్రమే, అంటే సూపర్వైజర్ ఆపరేషన్స్ వీళ్ళకి మాత్రమే ఈ టెస్ట్ అనేది ఉంటుంది. మిగతా వాళ్ళకి ఎవరికి టెస్ట్ అయితే లేదు. ఆ విషయాన్ని గుర్తుపెట్టుకోండి. అందుకే డాక్యుమెంట్ వెరిఫికేషన్ కామన్గా ఉంటుంది, మెడికల్ టెస్ట్ కామన్గా ఉంటుంది. నెక్స్ట్ ఎగ్జామ్కి సంబంధించిన ప్యాటర్న్ చూద్దాం. ముందుగా ఈ కంప్యూటర్ బేస్డ్ టెస్ట్ వచ్చి ఆన్లైన్ మోడ్ 2 hours టైం అయితే ఉంటుంది. 120 క్వశ్చన్స్ ఇస్తారు. ఇవన్నీ కూడా మల్టిపుల్ చాయిస్ సంబంధించిన క్వశ్చన్సే. ఇంగ్లీష్, హిందీ లాంగ్వేజ్లో పేపర్ ఉంటుంది. నెక్స్ట్ కంప్యూటర్ బేస్డ్ యాప్ట్యూడ్ టెస్ట్. ఈ సిబిఐటి టెస్ట్ ఏంటంటే 42 మార్క్స్ మీకు మినిమం 42 మార్క్స్ స్కోర్ చేస్తే ఈ టెస్ట్ అనేది పాస్ అయింటాయి అన్నమాట. ఇక్కడే మీకు పేజ్ నెంబర్ 11లో ఈ కంప్యూటర్ బేస్డ్ యాప్ట్యూడ్ టెస్ట్ సంబంధించిన ఇన్ఫర్మేషన్ అయితే ఇచ్చారు. ఎవరైతే ఆ సూపర్వైజర్ పోస్ట్కి అప్లై చేస్తున్నారో ఒకసారి ఇన్ఫర్మేషన్ అనేది చెక్ చేసుకోండి. ఇక్కడ మీకు ఇన్స్ట్రక్షన్స్ అంటే సిబిఐటి టెస్ట్కి సంబంధించిన ఇన్స్ట్రక్షన్స్ కూడా ఇచ్చారు. ఒకసారి అప్లై చేసే వాళ్ళు పూర్తి సమాచారం చెక్ చేసుకోండి. నెక్స్ట్ వీటికి సంబంధించిన సిలబస్ సూపర్వైజర్ మెయింటెనెన్స్ సంబంధించి జనరల్ కాంపిటేటివ్ సిలబస్ ఉందండి. ఇది జీకే, జనరల్ సైన్స్, జనరల్ ఇంజనీరింగ్ కాన్సెప్ట్స్ కానీ, జనరల్ ట్రేడ్ నాలెడ్జ్, తర్వాత న్యూమెరికల్ ఎబిలిటీ, లాజికల్ రీజనింగ్, ఇంగ్లీష్ లాంగ్వేజ్, కంప్యూటర్ అవేర్నెస్. నెక్స్ట్ వీటికి ఇక్కడ మీకు సూపర్వైజర్ జేఈ ఇలాగ ప్రతి పోస్ట్కి మొత్తం టాపిక్స్, సబ్ టాపిక్స్ ఏమడుగుతారు, మెయింటెనెన్స్ సంబంధించిన సిలబస్, తర్వాత స్టోర్, హెచ్ఆర్, ఫినాన్స్ వీటికి సంబంధించిన సిలబస్, ఇక్కడ జీకే కానీ, జనరల్ సైన్స్, కరెంట్ అఫైర్స్, ఇంగ్లీష్ లాంగ్వేజ్ మొత్తం అయితే ఉంటుంది. ఇవన్నీ ఒకసారి చూసుకోండి. నెక్స్ట్ డీటెయిల్గా అంటే మీకు సిలబస్కి విడిగా పీడిఎఫ్ అయితే ఇచ్చారు. ఆ లింక్ మీకు డిస్క్రిప్షన్లో ఇచ్చాను. క్వాలిఫికేషను, తర్వాత ఇక్కడ మీకు క్వశ్చన్ పేపర్ ఏ విధంగా ఉంటుంది, ఏ టాపిక్స్ నుంచి ఎన్ని క్వశ్చన్స్ ఉంటాయి, టోటల్గా ఎన్ని క్వశ్చన్స్ మనకి ఇంగ్లీష్ నుంచి ఎన్ని క్వశ్చన్స్ వస్తాయి, కంప్యూటర్ అవేర్నెస్ ఎన్ని వస్తాయి, జీకే, జనరల్ సైన్స్, న్యూమెరికల్ ఎబిలిటీ, రీజనింగ్ ఇలా ప్రతి టాపిక్ నుంచి ఎన్ని క్వశ్చన్స్ వస్తాయి, ఎన్ని పేపర్స్ ఉంటాయి, పేపర్ 1 ఏమిటి, పేపర్ 2 ఏమిటి, ఇలా ప్రతి పోస్ట్ కోడ్కి విడివిడిగా సిలబస్ అయితే ఉంది. మీరు ఒకసారి పేజ్ నెంబర్ 6 ఇది విడిగా సిలబస్ సంబంధించిన పీడిఎఫ్ ఇది డిస్క్రిప్షన్లో లింక్ ఇచ్చాను, చూసుకోండి ఒకసారి. ఎగ్జామ్స్ అంటే అక్కడ ఉంటుంది. భోపాల్, గ్వాలియర్, ఇండోర్, జబల్పూర్, ఉజ్జయిన్ ఇవి సెంటర్స్. ఒకవేళ ఎక్కువ మంది అప్లై చేస్తే కనుక కొంచెం వేరే పెద్ద సిటీస్ కూడా ఇచ్చే అవకాశం ఉంటుంది. క్యాండిడేట్స్ ఎంతమంది అప్లై చేస్తున్నారు పోస్టులకి వాటిని బేస్ చేసుకుని ఒక సెంటర్ అయితే ఫైనలైజ్ చేయడం జరుగుతుంది. మీరు అప్డేట్స్ కోసం వెబ్సైట్ చెక్ చేస్తూ ఉండండి. మీరు ఆన్లైన్ అప్లికేషన్ భాగంగా 3 సెంటర్స్ ఆప్షన్ ఇవ్వాల్సి ఉంటుంది. నెక్స్ట్ ఫీజు జనరల్ ఓబీసీ వాళ్ళు 590 పే చేయాల్సి ఉంటుంది. ఎస్సీ, ఎస్టీ, ఈడబ్ల్యూఎస్ వీళ్ళందరూ కూడా 295 పే చేయాల్సి ఉంటుంది. ఇక్కడ ఎంపీ డొమిసైల్ అంటే మధ్యప్రదేశ్ సంబంధించిన రాష్ట్రానికి సంబంధించిన వాళ్ళకి మాత్రమే 295. నెక్స్ట్ ఇన్స్ట్రక్షన్స్ పేజ్ నెంబర్ 8లో మీకు నోటిఫికేషన్లో ఆన్లైన్ అప్లికేషన్ సంబంధించిన ఇన్ఫర్మేషన్ అయితే ఉంటుంది. ఒకసారి చూసుకున్న తర్వాత మీరు అప్లికేషన్ అనేది స్టార్ట్ చేయండి. అంటే ఏమేమి డాక్యుమెంట్ కావాలి, డేట్ ఆఫ్ బర్త్ కానీ ఏమేమి డాక్యుమెంట్స్ అప్లోడ్ చేయవలసి ఉంటుంది అవన్నీ లిస్ట్ అయితే ఇచ్చారు. ఇక్కడ ఒకసారి పీడబ్ల్యూబీడీ కానీ ఇంకా ఎక్సర్విస్మెన్ అవ్వచ్చు, ఫోటోగ్రాఫ్, సిగ్నేచర్ ఇవన్నీ రెడీ చేసుకున్న తర్వాత అప్లికేషన్ ప్రాసెస్ అనేది స్టార్ట్ చేయండి. అభ్యర్థికి అర్హత ఉండి ఒక పోస్ట్ కంటే ఎక్కువ పోస్ట్కి అప్లై చేయాలంటే మీరు విడివిడిగా చేయాల్సి ఉంటుంది. విడిగా ఫీజు కూడా పే చేయాలి. కాకపోతే ఒక 2 పోస్ట్ కోడ్కి సేమ్ ఒకే రోజు ఎగ్జామినేషన్ వస్తే కానీ ఇబ్బంది అయ్యే అవకాశం ఉంటుంది. అప్లై చేసే అభ్యర్థులు మీరే డిసైడ్ అవ్వాల్సి ఉంటుంది. ఇక్కడ ఫీజు కూడా ఎస్సీ, ఎస్టీ, ఈడబ్ల్యూఎస్ ముఖ్యంగా ఎంపీ సంబంధించి ఎంపీ డొమిసైల్ సంబంధించి 295 చూపించారు. మీరు ఆన్లైన్ అప్లికేషన్లో మీ యొక్క కేటగిరీ ఇన్ఫర్మేషన్ అంతా ఇవ్వగానే ఆ ఫీజు ఎంతో చూపిస్తుంది. దాని ప్రకారం మీ ఫీజు అనేది పే చేయండి. కొరిజెండం 2 అని చెప్పేసి ఇన్ఫర్మేషన్ ప్రొవైడ్ చేశారు. అంటే డిఫరెంట్ పోస్ట్ నేమ్ సంబంధించిన డిఫరెంట్ డిపార్ట్మెంట్లో ఏమేమి వేకెన్సీస్ ఉన్నాయి ఏ కేటగిరీకి ఇలాగ ఇన్ఫర్మేషన్ అయితే ఉంటుంది. ఇది కూడా మీరు చెక్ చేసుకోవచ్చు. మొత్తం అన్నీ కూడా ఒకసారి చూడండి. మధ్యప్రదేశ్ మెటీరియల్ కార్పొరేషన్ లిమిటెడ్ ఇది ఒక జాయింట్ వెంచర్ అనమాట. గవర్నమెంట్ ఆఫ్ ఇండియా అండ్ గవర్నమెంట్ ఆఫ్ మధ్యప్రదేశ్ సంబంధించి ప్రజెంట్ ఈ యొక్క ఆర్గనైజేషన్లోనే ఈ యొక్క ఖాళీలు అయితే ఉన్నాయి. ఇక్కడ మీకు ఇంపార్టెంట్ డేట్స్ అయితే ఉంటాయి. నోటిఫికేషన్ డౌన్లోడ్ చేసుకోవచ్చు. ఆ యొక్క తేదీ రాగానే అంటే ఇక్కడ మీకు 16th ఆగస్ట్ ఇచ్చారు కదా, ఈ తేదీ రాగానే ఇక్కడే మీకు ఆన్లైన్ అప్లికేషన్ అనేది స్టార్ట్ అవుతుంది. ఇలా ఇక్కడ మీకు ఒక లింక్ అయితే వస్తుంది అనమాట. అలా ఇక లింక్ మీకు పోస్ట్ చేయడం జరుగుతుంది. ఇక్కడ ఆ డేట్ రాగానే మీకు ఇన్ఫర్మేషన్ కూడా మీకు షేర్ చేస్తాను. ఇక్కడే మెడికల్ ఎగ్జామ్ సంబంధించిన స్టాండర్డ్స్ కానీ సిలబస్ ఇంపార్టెంట్ డేట్స్ కానీ మొత్తం మీరు చెక్ చేసుకోవచ్చు.
ఇది ఫ్రెండ్స్ మధ్యప్రదేశ్ మెటీరియల్ కార్పొరేషన్ లిమిటెడ్ సంబంధించిన సూపర్వైజర్, మెయింటైనర్, స్టోర్, హెచ్ఆర్, ఫినాన్స్ కేటగిరీ సంబంధించిన జాబ్ నోటిఫికేషన్ డీటెయిల్స్. ఆసక్తి వారు అప్లై చేయండి. మీ ఫ్రెండ్స్ కూడా ఇన్ఫర్మేషన్ షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.